네, 문세윤 씨, 이번에 노래를 한 곡 들려주신다고 했는데 어떤 네. 노래죠? 아, 아주 오래된 노래를 하나 할까 합니다. 오래된 노래요? 네, 네. 제가 좋아하는 노래고, 제가 만약에 음악인이었다면 하는 생각을 들게 만드는 정말 노래를 만들 수 있다면 얼마나 좋을까라고 생각했던 아니, 김동률 씨의 네. 아주 오래된 노래죠. 오래된 노래. 제목이 오래된 노래예요? 예, 네. 월드송. 자, 저희가 826또 구독자분들을 위해서 또 노래를 한 곡 들려주신다고 하니까 편집 없이 한 번에 가는 걸로 하겠습니다. 네, 1절만 좀 하겠습니다. 1절이요? 네, 2절까지 하셔야 돼요. 저희가 중간에 끊는 시스템이 없어가지고. 네, 제가 끊을 수 있죠. 아니, 예, 예. 1절만 하고 싶어서 1절만 했나? 황재성 씨, 저 쭈글거리시면 안 돼요. 네. 얼굴이 반밖에 안 이게 걸려가지고. 좀 슬픈 네. 노래라 조금 집중을 좀 그리고 부탁드리겠습니다. 황재성 좀 나와주시면 안 될까요? 이게 지금 단독곡이라서. 지금 맡기고 있어가지고. 네네. 팔이 나와요. 그래서. 네. 됐습니다. 또 먹네. 또 먹어. 자, 감정 좀 참게 좀. 네. 죄송합니다. 자 갈게요. 알겠습니다. 저기 근데 불을 끄면 안 되겠죠? 안 돼요, 안 돼요. 정말 참, 눈을 감고 싶네요. 중간에 몰입을 위해서 좀 꺼드리긴 합니다. 우연히 찾아낸 낡은 테이프 속에 노래를 들었어. 서투른 피아노 풋풋한 목소리 수많은 추억에 웃음 짓다 언젠가 너에게 생일 선물로 만들어준 노래 촌스런 반주에 가사도 없지만 넌 아이처럼 기뻐했었지 진심이 담아서 나의 맘이 다 전해진다면 가끔 흥얼거리 흘리기도 했지 오래된 테이프 속에 그때의 내가 참 부러워서 그리워서 울다가 웃다가 그저 하염없이 이 노래를 듣게 돼 바보처럼 노안이 와서 가사가 잘 안 보여. 널 떠나보내고 거짓말처럼 시간이 흘러서 너에게 그랬듯 사람들 앞에서 내 노래를 들려주게 되었지 참 사랑했다고 아팠다고 그리워한다고 우리 지난 추억에 기대어 노래할 때마다
내 맘이 어땠을까 라디오에서 길거리에서 들었을 때 부풀려진 맘과 꾸며진 말들로 행여널 두 번 울렸을까 참 미안해 이렇게라도 다시 너에게 닿을까 모자란 마음에 모질게 뱉어냈던 말들에 그 얼마나 힘들어했는지 와, 오래된 테이프 속에 그때의 내가 참 부러워서 그리워서 울다가 웃다가 그저 하염없이 이 노래 견있게 돼 바보처럼 그냥 부르네 했다 그냥 어? 네. 어유. 이 쓰레기 같은 놈들아 야 이 오래됐다 아유 켜주세요 다음엔 혼자 했을 때 볼게요 네. 너무 잘 불러주셨네요. 이 노래 그 포인트는 뭐였나요? 네? 포인트. 오래된 테이프 속에 여기가 포인트입니다 그 창법이 좀 특이하던데 어떤 창법이었죠? 임병수 선배님 네. 아리바 바셀로나 네. 새로운 네. 창법. 역시 대단합니다. 사랑이야 네. 자, 이 영상은 저희가 편집 없이 그대로 내보내겠습니다. 자, 감사합니다. 네 네.